సంక్రాంతి పండుగ పట్టణాల నుండి గ్రామాలకు బారులు తీరుతున్న జనాలు. ఊరంతా కాలినడకన చుట్టేద్దాం. గ్రామంలో చాలామంది మనల్ని గుర్తుపట్టి మీరు పలానా వాళ్ళ పిల్లలని ఆప్యాయంగా పలకరిస్తారు. మన గ్రామంలోని ఎలిమెంటరీ స్కూల్లోకి తొంగి చూద్దాం. చిన్నప్పుడు మనం ఆడుకున్న పన్నాయి పూల చెట్టు, నేరేడు చెట్టు సజీవంగా కనిపిస్తాయి. మనతో పాటు చదువుకున్న ఆత్మీయులు గుర్తొచ్చి వాళ్ళ కోసం మన మనసు ఆరాటపడుతుంది. గ్రామంలో కచేరీ చావుడి దగ్గర, రచ్చబండల దగ్గర జీవిత చర్మాంకంలో ఉన్న పెద్ద తలకాయలు కనిపిస్తాయి. వయోభారంతో వాళ్ళు మనల్ని గుర్తుపట్టలేకపోవచ్చు. ఆప్యాయంగా వాళ్ళని పలకరించి మనల్ని మనమే పరిచయం చేసుకుందాం. మన పెద్దవాళ్ళు మన కుటుంబాల కోసం ఎంతగా కష్టపడ్డారో మనకే తెలియని ఎన్నో విశేషాలు ఆ పెద్దవాళ్ళు కథలు కథలుగా చెబుతారు. చిన్నప్పుడు మన ఇంట్లో చేదోడుగా పనిచేసిన వాళ్ళ ఇంటికి వెళ్దాం. కుచేలుడింటికి శ్రీకృష్ణుడు వచ్చినంతగా వాళ్ళు సంబరపడతారు. మన పిల్లల యోగక్షేమాలు తెలుసుకొని సంబరపడతారు. చుట్టుపక్కల ఉన్న అందరినీ పిలిచి గర్వంగా మనల్ని పరిచయం చేస్తారు. మన గ్రామంలో వందల సంవత్సరాల నాటి నుండి పూజలు అందుకుంటున్న గుడికి వెళ్దాం. గుడిలోని అర్చక స్వామిని పలకరించి యోగక్షేమాలు అడిగి తెలుసుకుందాం. అర్చక స్వామి మనల్ని చిరంజీవిగా వర్ధిల్లమని ఆశీర్వదిస్తాడు. చిన్నప్పుడు మనం గుడిలో ఆడుకున్న దాగుడు మూతలు, వామన గుండ్లాట్లు గుర్తొస్తాయి. మనతో పాటు ఆడుకున్న మిత్రులందరూ గుర్తుకు వస్తారు. గ్రామశిగలో టీవీగా నిలబడిన వాటర్ ట్యాంక్ పైకి మన పిల్లలతో కలిసి ఎక్కుదాం. ఓ అని పిల్లలతో కలిసి గొంతు పిక్కటిల్లేలా అరుద్దాం. మన పిల్లలకు మనం పుట్టిన ఊరితో పేగుబంధం అల్లుకునేది ఇలాంటి వాటితోనే. గ్రామంలో ఉండే చిన్న స్థాయి పిల్లలతో కరచలనం చేద్దాం. సరదాగా వారితో ముచ్చటిద్దాం. మన పిల్లల చేతుల మీదుగా చాక్లెట్లు, బిస్కెట్లు ఇప్పిద్దాం వారికి. భవిష్యత్తులో ఆ పిల్లల ఎదుగుదలకు మనమే స్ఫూర్తిదాయకం అవుదాం. ఎన్నో సంవత్సరాల నుండి మన కుటుంబంతో మాటలు లేని దాయాదులు, మేనత్తలు, మేనమామలు ఉండే ఉంటారు. అహం పక్కన పెట్టి ఒక చిరునవ్వు నవ్వి చిన్న మాట కలిపే ప్రయత్నం గొప్ప అనుభూతిని కలిగిస్తుంది. తెగిపోయిన రక్త సంబంధాలు తిరిగి పురుడు పోసుకోవచ్చు. గతంలో వైభవంగా కళకళలాడిన గ్రామాలు పట్టణాల వలసలతో నిర్మానుష్యంగా కనిపిస్తున్నాయి. అయినా గ్రామాలలో ఆ మట్టి వాసన ఇంకా సజీవంగానే ఉంది. మరికొన్ని సంక్రాంతి పండుగలు గడిచిపోతే చాలామంది గ్రామాల్లో మనకి కనిపించకపోవచ్చు. గ్రామాల స్వరూపం కూడా మారిపోవచ్చు. బ్రతుకు చక్రంలో ఇరుక్కుపోయి మనమే ఊరికి దూరంగా మిగిలిపోవచ్చేమో. అందరికీ సంక్రాంతి పండుగ శుభాకాంక్షలు. సర్వే జనా సుఖినో భవంతు. లోకా సమస్తా సుఖినో భవంతు.